हेलो अंडी नमस्ते वेलकम बैक टू मै चैनल मेरे एवरन मन चैनल ने कोत्तगा चूस्तुंटे चैनल ने सब्सक्राइब चेसुको सपोर्ट चेंडी अलागे वीडियो नच्चिनट्लयिते लाइक चेयडम मर्चिपोद्दंडी मीरु इच्चे चिन्न लाइक नाकु मंचि सपोर्ट अवुतुंदी ई रोज़ वीडियो वच्चेसि वस्त्रानंद अने आन्लैन याप गुरिंचि चूस्तुन्नामंडी ई याप लो वच्चेसि सारीस अनेवि सेल चेस्तारु वीळ्ळु मैनुफैक्चरर्स अंडी वीळ्ळ याप लिंक्स डिस्क्रिप्शन लो उन्नायि अलागे ऐप एला डाउनलोड चेयाली अने वीडियो लिंक कोड़ा डिस्क्रिप्शन लो उंटुंदी सो लिंक क्लिक चेसिनट्लयिते एला डाउनलोड चेयोच्चो तेलुसुकोवच्चु अलागे वीळ्ळकि ऐपल फोन की आंड्राइड फोन की कोड़ा सपरेट लिंक्स अने उन्नायंडी सो ई रोज पर्टिक्युलर गा ए सारीस एदैते चूस्तारो आ सारीस कनुक मीरु पर्चेस चेसुकोवालंटे वीळ्ळ कोड्स अनेवि नेनु डिस्क्रिप्शन लो इस्तानु सो दट एंटंटे आ कोड्स अनेवि मीरु ऐप लो टाइप चेसिनट्लयिते मीकु वेंटने सारी అనేది తెలుస్తుందన్నమాట అలాగే వీళ్ళు COD ఆప్షన్ ఇస్తున్నారండి ఫ్రీ షిప్పింగ్ ఇస్తున్నారు సేమ్ డే అనేది వీళ్ళు సారీని డిస్పాచ్ చేస్తారండి సో ప్రాబ్లం ఏముండదు మీరు హ్యాపీగా ఆన్లైన్ లో పర్చేస్ చేసుకోవచ్చన్నమాట కంప్లీట్ డీటెయల్స్ అన్ని కూడా డిస్క్రిప్షన్ లో ఉంటాయి వీళ్ళ యాప్ డౌన్లోడ్ గురించి అలాగే అన్ని డీటెయల్స్ ఉంటాయి సో ఒకసారి చెక్ చేసుకోండి వాట్సాప్ అయితే గనుక ఉండదండి ఓన్లీ ఎమర్జెన్సీ కాల్స్ గురించి మాత్రమే వాట్సాప్ ఉంటుంది సో ఆన్లైన్ యాప్ కాబట్టి మీరు యాప్ నుంచి మాత్రమే పర్చేస్ చేసుకోవాల్సి ఉంటుంది వీడియోలోకి వెళ్ళిపోదాం हेलो गाइस वेलकम टू वसंत इवाड़ी वीडियो में मनम लीलन कट सारी चूडबोना दींप मन की इध सारीस अभी चाल साफ्ट चाल लाइट वेट उ दीं मन की बॉर्डर की बॉर्डर यदो दिन सिल्वर जारी इला चूडा एम लेदी मन प्लेन उ दींप मन की नागरू डिफरेंट डिजाइन इलाई मन मुंगड़ चूदा मुझे मन कलर की चूदा कलर लपल मन की वेरे वेरे उ मन की चूदा कलर इध ब्लैक कलर अंडी दाखी रेड कांबिनेशन इधी रेड कलर अंडी इध मन इला ब्लू कलर वस्तो ब्लू कलर वस्तु इधी अंत डिजाइन वेर लपल कलर कलर उन्यानी प्रॉपर शारी गिटी चूदा चूँ शारी अभी पलू अंडी पलू चूँ मन की इधं प्रिंट अंडी इक प्रिंट वस्तु दींट मन की ब्यूटिफुल जालर्स वस्या विधा वस्त दीं मन की इला एरो डिजाइन इला दाँ ग्रीन रेड कलर इला प्रिंट इला कॉर्डर चूँ बॉर्डर मन की विधा वो सारीस चाला बहुना चाल लाइट वेट उ सारीस चाल मेत रेगुलर डे टू डे लाइफ यूज चाला बहुत यह विधा मन ब्लौज वस्टी कॉन्ट्रास्ट कलर ब्लौज वस्तु मैं इप ब्लैक कलर चूदा చూడండి వావ్ పళ్ళు కూడా చూడండి ఎంత సూపర్బ్ ఉందో మనకి ఇగో ఈ విధంగా మనకి ఎలిఫెంట్ ను ఇది పిట్ట పిట్ట స్పారో డిజైన్ గిట్ల ఉన్నాయండి మనకి చూడండి ఎవలైతే అంటే రిలీజియన్స్ లా ఇట్లా ఎలిఫెంట్ ఇట్లా మామూలుగా ఎనిమల్స్ వియర్ చేసుకోరు వాళ్ళు బై చేసుకునేటప్పుడు కొంచెం చూసుకొని బై చేసుకోనండి మనకి చూడండి కాంట్రాస్ట్ కలర్ లో ఈ విధంగా వస్తాయండి దాని లోపల మనకి స్క్వేర్ లలా ఈ విధంగా గోల్ గా రెడ్ కలర్ డిజైన్ గిట్ల ఇచ్చారు అంటే कलर की इच्छा ये मेरे ईजी वाशबल इंटर वाश्कु कलर की इला अवकाश चूँ वाव मन की विधा पलू वस्त ब्यूटिफुल पलू कन की वैट माला ब्लू माला वैट आ विधा इच्छा शारी बॉर्डर इक मन की टेंपल डिजाइन इच्छा कुछ लाइट उ अड़ा मन की कॉन्ट्रास्ट कलर यह विधा ब्लौज इच्छार चूँ रेड कलर ब्लू कलर शारी तो रेड कलर ब्लौज इच्छा चला बहुत इगो इपड़ी चूँ वाव पलू चूँ सूपो मे शीस प्रिंट असल बोदी वॉश प्रिंट की इला स्टेप बै स्टेप प्रोसेस इक चूँ ऑरेंज उ ग्रे कलर लाइन उ दिन तरह रेड कलर इक एरो डिजाइन दिन तरह ब्लू उ दिन तरह ऑरेंज ऑरेंज कलर उ अंटे स्टेप लागू कलर कलर स्टेप चला बहुत चूँ वाव ब्लौज चूँ कलरफुल चला बहुत ब्लौज इला चूसर का वाट वीडियो मनम इक्कत सारी चूसा लीलन इक्कत सारी चूसा मन की फोर डिफरेंट डिजाइन मामूल और कलर अल्ला टू थ्री कलर्स गिटे चाला बहुत डे टू डे लाइफ वियर चुस्क चाला बहुत इंकोटे सारीस अभी वसंत अप्लीकेशन अवेलेबल वसंत अप्लीकेशन लिंक डिस्क्रिप्शन अपडेट एला प्रॉब्लम उन्ना कस्टमर केयर नंबर कांटेक्ट कस्टमर केयर नंबर डिस्क्रिप्शन अपडेट अलागे
శారీస్ అనేది రీసెల్లింగ్కి అవైలబుల్ అండి. రీసెల్లింగ్లో మాత్రం సిఓడి అవైలబుల్ లేదు, కస్టమర్స్కి మాత్రం అన్నీ అవైలబుల్ ఉన్నాయి. మీరు అవుట్ ఆఫ్ కంట్రీ అయినా కూడా ఈ శారీస్ మీరు బై పర్చేజ్ చేసుకోవచ్చు అండి. వస్తున్నది @gmail.com ఒకసారి కాంటాక్ట్ చేయండి. ఎలా పర్చేజ్ చేసుకోవాలో మీకు ప్రాపర్ డీటెయిల్స్ అండ్ ప్రాపర్ గైడ్లైన్స్ గిట్లు ఇస్తారు మా స్టాఫ్ మెంబర్స్ లెవెల్ అని ఒకళ్ళు. దాని త్రూ మీరు పర్చేజ్ చేసుకోవచ్చు. మీరు ఈ శారీస్ అంటే మామూలుగా సింగిల్గా కూడా బై చేసుకోవచ్చు, మల్టిపల్గా, లేకుంటే ఒక యూనిఫామ్లల్లా, లేకుంటే మీ ఫ్యామిలీ మెంబర్స్లలో ఒక గ్రూప్లా బల్క్లా గిట్లా బై చేసుకోవాలన్నా కూడా అలా కూడా మీరు పర్చేజ్ చేసుకోవచ్చండి. ఇంకోటి ఏంటంటే మేము రిటర్న్ రిఫండ్ తీసుకుంటాం, కానీ 3 ప్రాసెస్లోనే మేము రిటర్న్ రిఫండ్ తీసుకుంటామండి. కలర్ వేరే వచ్చినా, డిజైన్ వేరే వచ్చినా, శారీ డ్యామేజ్ వచ్చినా, అంటే మా తరఫున శారీ డ్యామేజ్ వచ్చినా, ఇలాంటి సిచ్యువేషన్లోనే మేము రిటర్న్ తీసుకొని 3 to 4 డేస్లో మేము మనీకి ఇట్లా రిఫండ్ చేస్తాం. ఇలాంటి ప్రాసెస్ అంటే మాకు దానికి కూడా కంపల్సరీ శారీ ఓపెనింగ్ వీడియో కావాలండి. శారీ ఓపెనింగ్ వీడియో లేనిది మాత్రం ఎలాంటి ఎక్స్క్యూజ్ మేము అలౌ చేయం. ఎందుకంటే మీరు అంటే మామూలుగా వస్తారు కదా, సార్ మాది డ్యామేజ్ వచ్చింది శారీ అని, కానీ దానికి మాకు వీడియో అంటే శారీ ఓపెనింగ్ వీడియో కంపల్సరీ కావాలి. ఎందుకంటే మా కానుండే డ్యామేజ్ వచ్చిందని మాకు ఒక ప్రూఫ్ ఉంటుంది. ఇంకో విషయం, చాలా వీడియోలు చూసి చాలామంది కస్టమర్స్ ఇది మాకు అంటే శారీ ఓపెనింగ్ వీడియో సెండ్ చేస్తున్నారు. ఎందుకంటే ప్రతి ఒక్క వీడియోలు మేము చెప్తూనే ఉన్నాం, చాలామంది సెండ్ చేస్తున్నారు. ఇప్పటికి కూడా కొంతమంది సెండ్ చేస్తలేరు, అంటే తీయడం మర్చిపోతున్నారు. మేము మా లేబుల్ మీద కూడా మేము అక్కడ నోట్లలో రాస్తాం, కానీ ఓపెనింగ్ వీడియో కంపల్సరీ అండి. చాలామంది ఇప్పటికి కూడా ఇది మర్చిపోతున్నారు. మర్చిపోకండి, ఓపెనింగ్ వీడియో కంపల్సరీ అండి. ఎందుకంటే ఏమన్నా ప్రాబ్లం వచ్చినా కూడా మీకు వెరిఫికేషన్ చేసుకోవడానికి ఈజీగా ఉంటుంది. దానివల్ల ఓపెనింగ్ వీడియో మాత్రం కంపల్సరీ అండి. ఇంకోటి, మామూలుగా మీరు ఈ వీడియో ఎప్పుడు చూస్తున్నా మాకు తెలియదు, అంటే ఒక 3 మంత్స్ చూస్తున్నా, 6 మంత్స్ తర్వాత చూస్తున్నా, ఎప్పుడు చూసినా మీకు ఈ శారీస్ కానీ ఇయ్యే కానీ ఇది కాకుండా వేరే ఏ శారీస్ నచ్చినాకో మా అప్లికేషన్లో అన్నీ అవైలబుల్ ఉంటాయండి. అప్లికేషన్ లింక్ కూడా మీకు డిస్క్రిప్షన్లో అప్డేట్ చేసాం. ఇంకొకటి, మీరు న్యూ యూజర్స్ అయితే మీకు రిజిస్ట్రేషన్ చేసుకున్నప్పుడు ఓటీపీ రావడానికి 1 to 2 మినిట్స్ లేట్ అవుతుంది, దానికి వెయిట్ చేయండి. ఇంకోటి, మీరు ఆన్లైన్ ఆర్డర్ ఇచ్చినప్పుడు పెండింగ్ ఆర్డర్ పడుతుంది కదా, పెండింగ్ ఆర్డర్ ఎందుకు పడుతుందంటే మీరు ఆర్డర్ ఇచ్చాక ఇక్కడ డిస్పాచ్ కట్టే, దానివల్ల మీకు పెండింగ్ ఆర్డర్ పడుతుంది. ఇంకా ఎలాంటి ప్రాబ్లం ఇట్లా లేదండి, 24 అవర్స్లో మీకు ట్రాన్ చేసి అని ఇట్లా చూపెడుతుంది. ఇవన్నీ వీడియోలు ఇంతే అండి, నెక్స్ట్ వీడియోలో మీకు వేరే కలెక్షన్స్కి ఇలా చూపెడతాను. వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, మీ గ్రూప్లో కూడా షేర్ చేసుకోండి. థ్యాంక్ యూ అండి.